హలో అండి, నమస్తే. వెల్కమ్ టు మై ఛానల్ రేణుతో కాసేపు. ఈరోజు మన ఛానల్లో స్వర్గాన్ని మీకు చూపిస్తాను. సో లెట్స్ గో. మన ఛానల్లో ఉన్న గురిగింజల వేట వీడియోని చూసిన వాళ్ళకి ఇప్పుడు నేను చెప్పే ప్లేస్ గురించి ఐడియా ఉంటుంది. ఫారెస్ట్ ఏరియాలో ఎప్పటి నుంచో పార్క్ కడుతున్నారు. పార్క్ దాకా వెళ్ళాం కదా, ఈరోజు ఆ పార్క్ లోపల చూసేద్దామా? ఎంత బ్యూటిఫుల్గా ఉందంటే స్వర్గం అంటే ఇదే కదా అనిపిస్తుంది. తెలిసిన వాళ్ళతో మాట్లాడుతూ ఈ పార్క్ టాపిక్ వస్తే సండేస్ ఓపెన్ చేస్తున్నారు అని తెలిసింది. సరే అని సండే రోజు పొద్దున్నే ఉత్సాహంగా నిద్రలేచి గబగబా రెడీ అయ్యి ఎర్లీ మార్నింగ్ 7 కల్లా స్టార్ట్ అయిపోయాం. ఎర్లీ మార్నింగ్ ట్రెక్కింగ్ చేస్తే సూపర్ మజా వస్తుంది కదా అని చెప్పి మా మావయ్య నేను అంటే మా వారు నేను ఎగురుకుంటూ బయలుదేరాం. చూసారా పార్క్ ఎంట్రన్స్ ఎంత బాగుందో? ఈ వెల్కమ్ మాకే చెప్తున్నట్లు అనిపించింది. సేవ్ ద ట్రీస్, సేవ్ ద ఎర్త్. ఇక్కడేమో గోడపైన ఆంధ్రప్రదేశ్ ఫారెస్ట్ డిపార్ట్మెంట్ నెల్లూరు నగర వనం అని రాసింది. ఇక్కడేమో ఈ నగర వనం ఎన్ని ఏకర్స్లో ఉంది, లొకేషన్ ఏరియా అంతా షేర్ చేశారు. ఎగురుకుంటూ వచ్చిన మాకు ఇక్కడ ఈ గేట్లు క్లోజ్ చూడగానే ఆ రాంగ్ ఇన్ఫర్మేషన్ ఇచ్చిన వాళ్ళని ఆడేసుకోవాలనిపించింది. లోపల వర్క్స్ జరుగుతూ ఉన్నాయి. భయ్య, అన్న, తమ్ముడు ఇలా పిలిచి లోపలికి ఒక 10 minutes పర్మిషన్ ఇస్తారా అని అడిగాం. వాళ్ళు పెద్ద ఈ స్వర్గానికి ద్వారపాలకుల్లాగా పోజ్ కొడుతూ నో నో వే అనేశారు. మనం అంత ఈజీగా వదిలేస్తామా? సో ఇంకొక గేట్ దగ్గరకు వచ్చాం. గేట్ ఓపెన్గానే ఉంది. సో లోపలికి దూరేసాం. కానీ చూపు మేర ఎక్కడ ఎవ్వరు కనపడకపోతే ఆహా, ఈ స్వర్గానికి మేమిద్దరమే అతిథులం అనుకొని లోపలికి వెళ్ళిపోయాం. అక్కడ దూరంగా ఓ అదృష్టవంతుడు అంటే ఈ స్వర్గంలోనే ఉండేవాడు ఓ మానవుడు కనిపించాడు. సో మా ఆయన పర్మిషన్ తీసుకుందామని వెళ్ళాడు. నేను ఈ లోపల ప్రకృతితో పాటు మానవుడు కూడా చెక్కిన ఈ అందాలన్నిటిని నా కెమెరాతోటి క్యాప్చర్ చేస్తున్నాను. ఎర్లీ మార్నింగ్ కదా, అసలు ఎంత అందంగా అనిపించిందో. మొత్తానికి అలా కొంత దూరం నడుచుకొని వెళ్ళి అక్కడ వాచ్మెన్స్ ఉంటే వాళ్ళని అడిగాం. వాళ్ళేమో ఇక్కడే చూసుకొని ఒక 10 నిమిషాల్లో వెళ్ళిపోండి, ఎవరైనా వస్తే మాకు ప్రాబ్లం అవుతుంది అన్నారు. ఇచ్చిన పర్మిషనే గొప్ప అనుకొని పాపం ఈ మానవులు మంచి వాళ్ళు లాగున్నారు అనుకొని 4 ఫోటోలు తీసుకొని వాళ్ళతో కాసేపు మాట్లాడి కాసేపు ఈ నేచర్ని చిన్నపిల్లల్లాగా మేము ఎంజాయ్ చేసాము. రకరకాల మొక్కలు, పూల మొక్కలు, గోరింటాకు చెట్లు, ఇలా బోల్ రకాల మొక్కలతోటి పార్కు చాలా అందంగా కనిపించింది. దగ్గరలోనే మనం ఇంత అందమైనవి పెట్టుకొని ఎక్కడికెక్కడికో దూరంగా వెళ్తుంటాం కదా, ఇది టచ్ మీ నాట్ అనుకొని టచ్ చేశా, కానీ కాదు. ఇవన్నీ చూస్తుంటే ఒక కొత్త లోకానికి వచ్చినట్లు జురాసిక్ పార్క్ మూవీ గుర్తుందా? అలా అనిపించింది నాకు కూడా. 2-3 years బ్యాక్ ఈ పార్క్కి అలౌ చేసేవాళ్ళండి. అప్పుడు కొత్తగా కడుతున్నారు. సండేస్ అప్పుడప్పుడు మామూలు టైంలో కూడా వచ్చేవాళ్ళం. అలా 2 times వచ్చాం మేము. తర్వాత ఏమైందో ఏమో క్లోజ్ చేశారు, ఇంకా రానివ్వటం లేదు. అప్పుడైతే సండేస్ అప్పుడు పిల్లలు పెద్దలు బాగానే వచ్చేవాళ్ళు. ఇక్కడ పిల్లలు ఆడుకోవటానికి కూడా ఉయ్యాళ్ళు అలాంటివన్నీ చాలా ఉన్నాయి. ఇతను చాలా మంచోడండి. పాపం పిలిచల్లా ఇవన్నీ షూట్ చేసుకోమని చెప్పాడు. ఇతనే చెప్పాడు మాకు రాత్రిపూట ఇక్కడికి జింకలు, దుప్పెలు, అడవి పందులు ఇలాంటివి చాలా వస్తుంటాయట. రాత్రి అయితే చాలా వీళ్ళు తలుపులు వేసుకొని రూమ్లోనే ఉండిపోతారంట. ఎన్ని సౌండ్స్ వచ్చినా బయటికి కూడా రారంట. ఇక పాములకైతే కొదవే లేదంట. మొత్తానికి ఎప్పుడు ఎంట్రీ ఇస్తారో కానీ నెల్లూరు వాళ్ళందరూ రెడీగా ఉన్నారు వచ్చి ఫుల్గా ఎంజాయ్ చేయడానికి. అప్పట్లో నేను ఛానల్ స్టార్ట్ చేయలేదు కానీ, లేదంటే అప్పుడే తీసి పెట్టేసేదాన్ని. ఎంట్రీయే ఇవ్వటం లేదు కానీ కొన్నప్పుడే పాడైపోతున్నాయి కూడా. నాకైతే భలే నచ్చేసిందండి ఈ పార్కు. ఇక్కడే ఉండాలనిపిస్తుంది. ఈ ఫారెస్ట్ ఏరియాలోనే ఒక చిన్న గుడిసె వేసుకొని కాదు గుడిసె అయితే స్ట్రాంగ్గా ఉండదు కదా, సో ఒక చిన్న రూమ్ వేసుకుందాం. 4-5 రకాల కూరగాయల మొక్కలు వేసుకొని అటు 4 పుల్లలు ఇటు 4 పుల్లలు ఏరుకొచ్చుకొని 3 రాళ్ళు తీసుకొచ్చుకొని పొయ్యి పెట్టుకొని ఈ మొక్కలతో ఈ జంతువులతో ఈ నేచర్ని ఎంజాయ్ చేస్తూ ఇక్కడే బతికేయాలనుంది. ఛాన్స్ దొరికింది కదా, వదులుతామా? ఇక్కడే కాసిన ఫోటోలు దిగేసాం. కాసిన కాదులేండి, కాసిన ఎక్కువే. ఈ తొండ దగ్గర దాకా వెళ్ళినా కదలకపోతే చచ్చిపోయిందేమో అనుకున్నా. దగ్గరికి వెళ్ళి చూస్తే కళ్ళు కదిలిస్తుంది. ఇంకా దగ్గరకు వెళ్తే తుర్రుమని పారిపోయింది. మనం ఇలా ప్రకృతి పక్కన ఉన్నప్పుడు ప్రకృతే మనతో మాట్లాడుతుందండి. ఒంటరిగా ఉన్నట్లు అసలు అనిపించదు. మీలో ఎంతమందికి నేచర్ అంటే ఇష్టం? నేను ఇక్కడ ఇన్ని ఫొటోస్ దిగాను కానీ మా ఆయన ఒక్క ఫోటోతోటి నన్ను డామినేట్ చేసేసాడు. ఏమంటారు? ఇక్కడ గడ్డంతా తడిగా ఉంది, అయినా పర్లేదని కూర్చున్నా. ఇంత బ్యూటిఫుల్ ప్లేస్లో కాసేపన్నా కూర్చొని మెడిటేషన్ చేసుకోకపోతే ఎలా? ఈ పాముకి ఇప్పుడు ప్రాణం వస్తే నా పరిస్థితి ఏంటి? బొమ్మలే కదా అని తెగ పోసి కొట్టేస్తున్నా కదా. అక్కడ ఒక పువ్వు రాలిపోయి ఉంటే తీసుకొని కొన్ని ఫోటోలు దిగాక చెవులో పెట్టేసుకున్నాను. అదేలేండి, తలలో పాత సినిమాల్లో తెలుగు హీరోయిన్స్ పెట్టినట్లు. ఇలా 10 నిమిషాలు అనుకున్న వాళ్ళం తెలియకుండా ఒక అరగంట స్పెండ్ చేసాం. మొత్తానికి వాళ్ళైతే ఏమనలేదు. ఇటు నుంచి చూస్తుంటే మెయిన్ రోడ్ కనిపిస్తుంది కదా ఎదురుగా. ఇలా చూసుకుంటూ కొంచెం ముందుకు వచ్చాం. అక్కడ వాచ్మెన్ వాళ్ళ రూమ్ ఉంది. మనమైతే పుట్టగొడుగులు కొనుక్కుంటాం. వీళ్ళు చూడండి నాటు పుట్టగొడుగులంట.
అడవిలో మొలిస్తే పీకొచ్చుకున్నారంట. ఈరోజు వీళ్ళ కూర ఇదేనంట. చికెన్ మసాలా వేసి వండితే సూపర్గా ఉంటుందంట చెప్తుంది ఈ అమ్మాయి. ఏమైనా వీళ్ళంత అదృష్టవంతులు కదా. చక్కగా ఇక్కడే పొయ్యి పెట్టేసుకున్నారు. మినరల్ వాటర్ అంట. హ్యాపీగా నేచర్ని ఎంజాయ్ చేస్తూ మొత్తం మాదే అన్నట్లు బతికేస్తున్నారు. ఇందాక నుంచి నేను ట్రెక్కింగ్ అంటున్నాను కదా, అది ఎక్కడో చూపిస్తాను. అటు నుంచి వెళ్ళాలి, దారి లాస్ట్లో చూపిస్తాను. ట్రెక్కింగ్కి ఎండ్ పాయింట్ ఇదనమాట. అక్కడి నుంచి చూస్తే వ్యూ భలే ఉంటుంది. ఈ పార్క్లో చక్కగా వాకింగ్ చేయడానికి కూడా ప్లాట్ఫామ్ భలే నీట్గా కట్టారు. కానీ ఏం లాభం, అలౌ చేయరు. బాదం చెట్టు అండి ఇది, బోల్డ్ బాదం కాయలు ఉన్నాయి. ఈ లోపల ఇంకొక వాచ్మెన్ వచ్చేసి ఇంక చాలు వెళ్ళండి అన్నాడు. ఎందుకో నాకు అర్థం కావట్లేదు. అక్కడ ఏదో పెద్ద స్మగ్లింగ్ జరుగుతున్నట్లు, మేమేదో మధ్యలో వెళ్ళిపోండి అంటూ ఎందుకు తరిమేస్తున్నారో అర్థం కాల. సర్లే వాళ్ళని ఎందుకు ఇబ్బంది పెట్టడం అని చెప్పి మేము ఇంకా ముందుకు వచ్చేసాం. ఇక్కడ దాకా వచ్చాక గుర్తొచ్చిందండి, నేను అక్కడ కళ్ళజోడు మర్చిపోయానని. ఫొటోస్ కోసం నా కళ్ళజోడు తీసి పక్కన పెట్టేశాను. సడన్గా గుర్తొచ్చి పరిగెత్తుకుంటూ వెళ్ళి తెచ్చుకోవడానికి. మర్చిపోతే ఇంకేమన్నా ఉందా, రోజు సుప్రభాతమే కదా ఇంట్లో. ఇలా దూరం నుంచి చూస్తే గద్ద భలే ఉంది కదా. చుట్టూరుతా షట్టర్స్ ఉన్నాయి కాబట్టి అది షాప్ కోసం కట్టినట్లున్నారు. ఇన్స్టాలో రీల్స్ చూసినప్పుడు భలే ఉంటాయి స్లో మోషన్లో. సో అందుకే నేను కూడా ట్రై చేశాను. ఇక్కడ స్లో మోషన్ పెట్టాను. ఎలా ఉందో కామెంట్ చేస్తారా. పొద్దునైనా ఎండ చర్రమంటుందండి. కాసేపు చెట్టు కింద కూర్చొని ప్రశాంతంగా మొత్తాన్ని ఒక లుక్ వేద్దామని. మా ఆయన వీడియో తీస్తున్నాడని తెలియగానే పోజ్ మార్చేశాను. అన్నట్లు కామెంట్స్లో చాలామంది మీ ఊరు ఎక్కడ, అడవి ఎక్కడ అని అడుగుతూ ఉన్నారండి. మేముండేది నెల్లూరు అండి. ఇది నెల్లూరు అవుట్స్కర్ట్స్. నెల్లూరు నుండి పొదలకూరు వెళ్ళే రోడ్లో ఫారెస్ట్ ఏరియా అనమాట. ఇంతకు ముందైతే ఈ రోడ్లో భయంతో ఎక్కువగా జనాలు తిరిగే వాళ్ళే కాదు. ఇప్పుడైతే వెహికల్స్ బాగానే తిరుగుతున్నాయి, భయం కూడా లేదు. అన్నట్లు మంజుల అనే ఆవిడ నాకు ఒక బెస్ట్ కాంప్లిమెంట్ ఇచ్చారండి. నా లాంగ్వేజ్ బాగుందట, ఏ ఊరు అని అడిగారు. థ్యాంక్ యూ మంజుల గారు. నెల్లూరు ప్లస్ గుంటూరు స్లాంగ్ మిక్సింగ్ అని చెప్పాను. మాకు కూడా నాటు పుట్టగొడుగు ఒకటి కనిపించిందో, దాని పక్కనే ఇంకొకటి కూడా కనిపించింది, బుజ్జిది. అలా చూసుకుంటూ వెనక్కి వచ్చేసాం గేట్ దగ్గరికి. ఇటు నుంచేనండి ట్రెక్కింగ్కి వెళ్ళేది. అక్కడ చైర్ లాగా ఉంది కదా, దాని మీద ఎక్కి చూపిస్తాం, మీకు క్లియర్గా కనిపిస్తుంది. నేను ఇలా తీస్తున్నానో లేదో ఒక రావణాసురుడు వచ్చేసాడు. అదిగో దూరంగా కనిపిస్తుంది కదా వ్యూ పాయింట్, అక్కడ దాకా నడవాలన్నమాట. కొండరాళ్ళ పైన ఎక్కటం భలే ఉంటుంది. ఆ రావణాసురుడు మనుషులకు చెప్పినట్టు చెప్పకుండా జంతువులకు చెప్పినట్టు చెప్తున్నాడు, వెళ్ళండి అని. కోపంతో ఒక లుక్ ఇచ్చేసి వచ్చేసా బయటికి. ఇదండి ఈరోజు బ్యూటిఫుల్ వ్లాగ్. మరి మీకు నచ్చిందా? మీ ఊరు దగ్గరలో కూడా ఇలాంటి బ్యూటిఫుల్ ప్లేసెస్ ఉంటే కామెంట్ చేయండి. అందరికీ తెలుస్తుంది కదా, తెలియని ప్లేసెస్కి వెళ్తారు, ఎంజాయ్ చేస్తారు. ఒక్కసారి మనం ఈ ప్రకృతితో ప్రేమలో పడ్డామంటే బయటికి రాలేమండి. నన్ను అడిగితే ఈ కాంక్రీట్ ప్రపంచంలో ఉండే కంటే హ్యాపీగా అడవుల్లో ఉండటమే బాగుంటుంది. అన్నట్లు మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకొని రోజు ఫాలో అవుతారు కదా. ఇలాంటి బ్యూటిఫుల్ వ్లాగ్స్ తోటి, మంచి రెసిపీస్ తోటి, బ్యూటీ టిప్స్ తోటి రోజు మీ ముందుకు వచ్చేస్తాను. ఈ దసరా సెలవుల్ని సూపర్గా ఎంజాయ్ చేస్తున్నారా? కామెంట్లో చెప్పండి. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యాపీ దసరా.